స్వాగతం. రామగుండం ఎమ్మెల్యే మక్కాన్ సింగ్ రాజ్ ఠాగూర్ గారు తమ నియోజకవర్గ ప్రజలు గాని చుట్టుపక్కల ప్రాంతాల ప్రజలు గాని మెరుగైన వైద్యం కోసం ప్రజల ఆరోగ్యమే ప్రభుత్వానికి ధ్యేయమని అత్యాధునిక సదుపాయాలతో కూడినటువంటి క్రిటికల్ కేర్ ఆసుపత్రి ప్రాంతీయ ప్రజలకు మెరుగైన వైద్య సేవలు అందుబాటులోకి రావడం ఎంతో ఆనందకరమని ప్రతి ఒక్కరికి మెరుగైన నాణ్యత కలిగిన వైద్యం అందేలా ప్రభుత్వం కట్టుబడి ఉందని కరీంనగర్ గాని హైదరాబాద్ గాని వరంగల్ గాని వెళ్లే అవసరం లేదు అని క్రిటికల్ కేర్ ప్రభుత్వ ఆసుపత్రిని ప్రారంభించడం జరిగింది. దీనికి ఒక నియోజకవర్గ ప్రజలే కాకుండా చుట్టుపక్కల ప్రాంతీయ ప్రజలందరూ కూడా చాలా ఆనందం వ్యక్తం చేస్తూ ఎమ్మెల్యే మక్కాన్ సింగ్ రాజ్ ఠాగూర్ గారికి ప్రత్యేక అభినందనలు తెలపడం జరిగింది. మీ సేవలు ఒక రామగుండం నియోజకవర్గ ప్రజలకే కాకుండా రాష్ట్రానికి కూడా ఇచ్చేలా ఎదగాలని ప్రజలందరూ కోరుకుంటున్నారు. ఎన్సీ గ్లోబల్ న్యూస్ గ్రౌండ్ లెవెల్ రిపోర్ట్.